హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది శ్రీను యూట్యూబ్ ఛానల్. మీకు ఈ వీడియోలో కనిపించే కోడి నెమలి. దీని వయసు 12 నెలలు, బరువు 3 కేజీలన్నర. టాప్ క్వాలిటీ మంచి జాతికి చెందింది. దీని రేటు వచ్చేసరికి 4,000 రూపాయలు. తూని దగ్గర కోట నందూరు దగ్గరలో ఉంది ఈ కోడి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే స్క్రీన్ మీద కనపడే ఈ నెంబర్కి కాల్ చేయండి. కోడి చాలా మంచి బెడ్లైంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కాల్ చేయండి. అలాగే మీ కోళ్ళు ఎవరైనా యూట్యూబ్ ఛానల్లో పెట్టాలనుకుంటే 2 ఫోటోలు, ఒక వీడియో తీసి నాకు వాట్సాప్లో పెట్టండి. మీ కోళ్ళు నేను సేల్స్ పర్పస్ చేస్తాను, ఫ్రీగానే చేస్తాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే నాకు పెట్టండి. కొత్తగా ఎవరైనా చూస్తే నా ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోలు ఇంకెన్నెన్నో పెడతాను. మీ చుట్టుపక్కల ఎవరైనా దగ్గర ఊళ్ళో వాళ్ళు ఉంటే వెళ్ళి చూసుకోండి. కోడి బాగుంది, మంచి క్వాలిటీ, హై స్పీడ్, బాగుంది స్పీడ్ కోడి పిల్ల. సంక్రాంతికి మంచి పందెం వేసుకోవచ్చు. ఛానల్ కొత్తగా పెట్టానన్నా సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. ఇలాంటి వీడియోస్ ఇంకెన్నెన్నో పెడతాను. ఓకే అన్న, థ్యాంక్ యూ.